చేస్తున్నటువంటి వారు కళా మందిర్ అండ్ బ్రాండింగ్ పార్టనర్స్ మైక్రోమాక్స్ ఎఫ్ సలూన్ జిఎస్ మీడియా వీరం సాఫ్ట్ అండ్ gotelugu.com. సో నెక్స్ట్ ఈ ఆడియో ఫంక్షన్ ని ఈ ప్రీ రిలీజ్ ఈవెంట్ ని లైవ్ చూస్తున్నారు మా మ్యూజిక్ TV9 NTV and Vanita channel, and this event is organized by J Media Factory and the music is out on Madhura Audio. YouTube channel lo kuda live chudochu, that is on Madhura YouTube Audio, and digital partners by iDream. Right, so next moving ahead, Aata Sandeep inko adbhutamaina performance tho ready ga unnadu, so gattiga chapalతో let's welcome Aata Sandeep along with this team. పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో తేటి గుండెల్లో ఏటి పాయల్లో గూటి పడవల్లో కీడు నవ్విందో ఏడు రంగుల్లో గడసరి జోడి నువ్వు కదా పిలిచెను నేడి ప్రతి పొదా దోర దోర సొగసిది దొరకక దొరికిన పులసిది పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో తేటి గుండెల్లో ఏటి పాయల్లో గూటి పడవల్లో కీడు నవ్విందో ఏడు రంగుల్లో నీ వెనకే నీడలా ఉన్నావయ్యా కొన్నాళ్ళుగా నీ అడుగు జాడలా వచ్చావయ్యా కంగారు పడగా నువ్వు నవ్వితే హాయిగా నేను నవ్వావయ్యా నవాబులా నువ్వు నవ్వని వేళల నేను చూసానయ్యా దిగాలు పడగా పిచ్చోడి. Wow. Thank you so much. That was very innovative. That was very nice performance. That is by Aata Sandeep and team. Yes, Aata Sandeep వెనకాలండి ఇద్దరు అద్భుతమైన డాన్సర్స్ తో చేయించాడు. సో గట్టిగా ఇంకోసారి చెప్పండి మా Aata Sandeep కి for giving a wonderful dancing performance. All right, so ఇప్పుడు మన మధుర శ్రీధర్ గారి వెల్ విషెస్ కూడా ఇక్కడ ఉన్నారు. సో వాళ్ళని కూడా ఒకసారి వేదిక మీద పిలిచేసేస్తే మనం ప్రోగ్రామ్ ని కంటిన్యూ చేద్దాం. సో వీ వుడ్ లైక్ టు రిక్వెస్ట్ రఘు కుంచ గారు, రాజా రవీంద్ర గారు మరియు యుఎస్ లో ఒక ప్రముఖ సాఫ్ట్వేర్ కంపెనీ ఎండి సతీష్ పున్నం గారిని వేదిక మీదకి రావాల్సిందిగా కోరుతున్నామండి. అండ్ మధుర శ్రీధర్ గారిని ప్లీజ్ బొకే ప్రజెంట్ చేయాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్ రఘు గారు, వెల్కమ్ రాజా రవీంద్ర గారు. సతీష్ పున్నం గారు, రఘు కొంచెం కానీ మాట్లాడవలసిందిగా కోరుతున్నామండి. అందరికీ నమస్కారం అండి. ముందుగా ఈవేళ చెప్పాల్సింది ఏంటంటే ఫ్యాషన్ డిజైనర్ ఆల్బమ్ గురించి. ఇది ఒక హానెస్ట్గా చెప్పాలంటే పాపికొండల మధ్య ప్రవహిస్తున్నటువంటి ఒక నిండు గోదావరిలో ఉంది. ఈ మధ్యకాలంలో ప్రతి ఆల్బంలో 1 లేదా 2 పాటలు బ్లాక్ బస్టర్స్ అవుతున్నాయి.
మిగతా పాటలు కనుమరుగైపోతూ ఉంటాయి. ఇలాంటి ఈ సిచ్యువేషన్లో వచ్చినటువంటి ఫ్యాషన్ డిజైనర్ ఆల్బమ్ అయితే ఇందులో ప్రతి ఒక్క పాట పాడుకునే పాటల చక్కగా సాహిత్యం చెవులారా అందంగా అందరికీ వినిపించేటట్టుగా ఈ ఆల్బమ్ని రూపొందించినటువంటి సృష్టికర్త శ్రీ మణిశర్మ గారిని నేను మనస్ఫూర్తిగా అభినందిస్తాను సార్. అలాగే ముఖ్యంగా పాటల విషయంలో తనకి ఏం కావాలో ద ఫస్ట్ ఫిలిం నుంచి కూడా ఇప్పటివరకు కూడా ఏ రోజు తన అభిరుచిని పక్కన పెట్టకుండా ఒక నిండుదనాన్ని ఆపాదించే గొప్ప దర్శకులు శ్రీ వంశీ గారు. సార్ నమస్కారం సార్. వంశీ గారు గురించి చెప్పాలంటే చెప్పడానికి చాలా ఉంటుంది. ఆయన గురించి ఒక గోదావరి గురించి మాట్లాడినంత వంశీ గారి గురించి మాట్లాడచ్చు. అలాగే మా మిత్రుడు మధురా శ్రీధర్ ఈ సినిమా ద్వారా పెద్ద హిట్ కొట్టాలి. ఇప్పటివరకు తను చేసిన సినిమాలన్నింటిలో ఇది చాలా ఒక పెద్ద స్థాయి చిత్రంగా కనిపిస్తుంది. ఈ స్థాయి అతను ఇంకా మరింత పెద్ద స్థాయికి తీసుకెళ్లాలని మనస్ఫూర్తిగా కోరుకుంటూ, అలాగే హీరో సుమంత్ సినిమాలో చాలా షార్ప్గా కత్తిలా కనిపిస్తున్నారు. సో అండ్ బ్యూటిఫుల్ హీరోయిన్స్ ఇక్కడ ఉన్నారు, అనీషా అండ్ రాథోడ్. మీ అందరికీ కూడా మంచి భవిష్యత్తు ఉండాలని మనస్ఫూర్తి కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. సారీ, లిరిసిస్ట్ చైతన్య ప్రసాద్, శ్రీమణి అండ్ వల్లి గారు, విష్ ఆల్ ద వెరీ బెస్ట్ అండి. డాన్స్ మాస్టర్ స్వర్ణక్క. థ్యాంక్ యూ సో మచ్ సార్. రాజా రవీంద్ర గారు. అందరికీ నమస్కారం. నేను మణిశర్మ గారు వంశీ గారి గురించి మాట్లాడేంత పెద్దోడిని కాదు. అలాగే నాకు సుమన్ అశ్విన్ చిన్నప్పటి నుంచి తెలుసు, మా రాజుగారు అబ్బాయి. తనతో నేను యాక్ట్ చేశాను కూడా సినిమా ఇంతకుముందు. తను యాక్టింగ్ అంటే ఉన్న ప్యాషను, తను చాలా కష్టపడతాడు. ఈ సినిమా విజువల్స్ అవి చూస్తే తన కెరీర్లోనే బెస్ట్ ఫిల్మ్ అవుతుందని, తను ముందు ముందు చాలా పెద్ద హీరో అవుతాడని అనుకుంటున్నా. ముఖ్యంగా వంశీ గారి గురించి చెప్పాలి. ఆయన నాకు కనక మహాలక్ష్మి రికార్డింగ్ డ్యాన్స్ అప్పటి నుంచి పరిచయం. మహర్షి షూటింగ్ అప్పుడు ఒక ఇన్సిడెంట్ చెప్తా. మహర్షి షూటింగ్ అప్పుడు సాంగ్ రెడీ అవ్వకపోతే డ్యాన్సర్లందరినీ పిలిచి ఆయన సాంగ్ తీసేశారు. అంటే కాళ్ళు చేతులు మొహం కనిపించకుండా జూనియర్ ఆర్టిస్టులు తీసి తర్వాత సింగ్ చేశారు ఆ సాంగ్. అలాగే ఇప్పుడే చెప్తున్నారు, ఇంతకుముందు వచ్చిన లాస్ట్ సాంగ్కి షూటింగ్లో కెమెరా ప్యాకప్ అని చెప్పారంట. అందరూ షాక్ తిన్నారు. స్టిల్ కెమెరాతో సాంగ్ తీశారంట. యు ఆర్ ద గ్రేట్ టెక్నీషియన్ సార్, విష్ యూ ఆల్ ద బెస్ట్. ఇంకా మధురా శ్రీధర్ గారి గురించి మాట్లాడాలంటే ఆయనకి సినిమా అంటే ప్యాషన్. పడుకున్నా తిన్నా ఏం చేసినా సినిమా గురించి ఆలోచిస్తారు. ఆయన ఐఐటి స్టూడెంట్ అయి ఉండి ఇవాళ ఇండస్ట్రీకి వచ్చి ఆయన ప్రొడ్యూసర్గా బోల్డ్ సినిమాలు తీశారు, డైరెక్షన్ చేశారు, అలాగే ఆడియో కంపెనీ పెట్టారు. విష్ యూ ఆల్ ద బెస్ట్ సార్. ఈ సినిమాతో మీరు ఇంకా ముందు ముందు ఎంతోమంది కొత్త కొత్త టెక్నీషియన్లు ఇండస్ట్రీకి పరిచయం చేస్తారని ఆశిస్తూ మొత్తం హోల్ టీమ్కి, హీరోయిన్స్కి, టెక్నీషియన్స్ అందరికీ ఆల్ ది బెస్ట్. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ సార్. సార్ సతీష్ పున్నం గారు ప్లీజ్. నమస్తే అండి. అదే నేను ఇంట్రడ్యూస్ చేసుకోవాలి. ఎనీవే సతీష్ రెడ్డి పున్నం. నేను యాక్చువల్లీ శ్రీధర్ గారిని July 4th రోజు కలిశాను. మా ఇద్దరు కంబైన్డ్ కామన్ ఫ్రెండ్ కానీ శ్రీనివాస్ రెడ్డి పరిచయం చేశారు. ఐ థింక్ అప్పుడే పెళ్లి చూపులు సినిమా శ్రీధర్ చూశారు. సో ఐ గాట్ ఇన్వాల్వ్డ్ విత్ బిహైండ్ ద సీన్. ఎనీవే శ్రీధర్ గారు ఇన్వాల్వ్ అనేది తెలియదు ఎవరికి. సో ఇట్స్ స్టోరీ అంతా పెళ్లి చూపుల గురించి. ఇదంతా నేను అటెండ్ అయిన లాస్ట్ పెళ్లి చూపులు ప్రశాంత్, మా బావమరిది, చిన్న బావమరిది, పెద్ద బావమరిది శ్రీకాంత్. పెళ్లి సందడిలో శ్రీకాంత్ యాక్ట్ చేశాడు. యాక్చువల్లీ దీని టెక్నీషియన్స్ అంతా అదే స్టోరీ అలాగే ఉంటుంది. నాది మా వైఫ్ పేరు సుమ. సో ఈ సినిమాలో సుమంత్, అశ్విన్ ఈజ్ ద హీరో. ఫస్ట్ పెళ్లి చూపులు నాది ఫస్ట్ పెళ్లి చూపులు హన్మకొండ వరంగల్లో జరిగింది. ఆ అమ్మాయి పేరు కీరవాణి గారి సిస్టర్, ఆమె పేరు శ్రీలేఖ. సో కీరవాణి గారి వైఫ్ శ్రీవల్లి. మొత్తం బాహుబలి మూవీ తను యాక్చువల్లీ షీఈ్ అ క్యాప్టెన్ ఇన్ బిహైండ్ ద సీన్. సో దట్స్ మళ్ళీ పెళ్లి చూపుల ప్రొడ్యూసర్స్ కూడా రాజకందుకూరి యశ్రాంగినేని. అందులో ఒక పాట ఉంటుంది పంతులమ్మ సినిమాలో, మానస వీణ మధుగీతం మనసంసారం సంగీతం సాగరమదనం అమృత మధురం, అలా సాగుతుంది అది. సో ఫస్ట్ పెళ్లి చూపులు వరంగల్లో అయింది. సెకండ్ పెళ్లి చూపులు హైదరాబాద్లో బ్లూ ఫాక్స్ హోటల్లో నేను మా కజిన్ రాజుతో వెళ్ళాను. వంశీ వాళ్ళ కజిన్ని తీసుకొచ్చారు. సో నాది
బిహైండ్ ద సీన్స్ అంతా నా లైఫ్కి రిలేటెడ్ జరుగుతుంది. ఐ డోంట్ నో వై, హౌ ఇట్స్ హ్యాపెనింగ్, బట్ దట్స్ వాట్స్ హ్యాపెనింగ్. పెద్ద వంశీ గారు అప్పుడు, మళ్ళీ మా సినిమా రిలీజ్ అయినప్పుడు గులాబీ వచ్చింది, రెండో వంశీ గారు. ఇక్కడంతా ఆట సందీప్ ఒక అతను డ్యాన్స్ చేస్తుండే కదా, మధుమాయ కాల్ చేశాడు నాకు రాక్ఫర్డ్ నుంచి. రాక్ఫర్డ్ వాజ్ ద మూవీ డైరెక్టెడ్ బై నగేష్ కొకొనూర్, 96 or 97లో వచ్చింది. సో నగేష్ బానాల ఈజ్ కెమెరామెన్ ఫర్ దిస్ వన్ అండ్ పెళ్లి చూపులు. Yeah, that's okay. I came here for some reason. Very cute comparison, sir. No, Nice, yeah. Actually, I got involved with Pelli Choopulu. నాకు ఇండస్ట్రీతోని రిలేషన్ పెళ్లి చూపుతో స్టార్ట్. Absolutely. Yep. అండ్ 1 కోటి రూపాయల సినిమా అది. అందులో Yeah. నా పెళ్ళప్పుడు 5 లక్షలు ఇచ్చారు మా మామయ్య. ప్రశాంత్ పెళ్ళప్పుడు 5 లక్షలు తీసుకున్నారు. Wow. ఆ 95 lakhs నేను ఇన్వెస్ట్ చేశాను పెళ్లి చూపులకి. అలా వచ్చింది అనమాట. 1 కోటి రూపాయల సినిమా అంత స్టోరీ. స్ట్రీట్ నెంబర్ 8 హబ్సి కూడా పోవాలి. ఎవ్రీ సీన్లో రిలేషన్ ఉంది. సో I guess, you know, it's just a miracle of God, coincidence. Somebody is doing it thread. ఎందుకంటే ఇంకా చాలా చెప్తాను నేను. మై ఆటోగ్రాఫ్ స్వీట్ మెమరీస్ వాజ్ మేడ్ బై గోపాల్ రెడ్డి. గోపాల్ ఇప్పుడు ఈ సినిమాలో హీరో. సుజాత కొడుకు గోపాల్, మా పిన్ని సుజాత, మా అన్న గోపాల్. ఆయన పేరు కూడా. వంశీ గారి స్టోరీస్ ఎక్కడి నుంచో ఇలా లింక్ నడుస్తుంది. మహర్షి ఓకే, I shouldn't talk. I'm an outsider for this industry, so I don't know where should I talk, you know. మీరు ఇండస్ట్రీకి అవుట్సైడర్ కాదు సార్, మీ పేర్లన్నీ కూడా ఫ్యామిలీలో ఇంక్లూడెడ్ ఉన్నాయి. సో మీరు కంప్లీట్ గా ఫ్యామిలీ మెంబర్ అయిపోయారు. Whatever I'm telling right now is, I mean, this is just 2-3 minutes, right? Absolutely. Anyway, I'm leaving right now, but this is the only moment I get to say that I invested for Pelli Choopulu, and it's the biggest hit of the small budget hit of the last year. The 3 movies which got national awards, Raju Dil Raju's Shatamanam Bhavati, which was directed by Satish Vegesna, and Pelli Choopulu and Jenta Garage. And Mohan Lal was in 3 movies. I don't know, you don't have to rush me out here. What are we going to do after this? I think this is the last song. I went for the shooting of ఈ సినిమా షూటింగ్కి పాపికొండలకి వెళ్ళాను. మా మధుమావయ్య వైఫ్ పేరు స్వర్ణ గారు కొరియోగ్రాఫర్. మధుగీతం ఇది, మధుర ఆడియో. దిస్ వాస్ ఫార్మ్డ్ ఇన్ 2006. I'll go. I'm leaving anyway. I don't know what. Where would I get an opportunity to talk? You know, I need not come here. Actually, there is no need for me to come. If I don't tell this story. Actually, Sumanth Ashwin ఇక్కడ భరణి గారు వచ్చారు. సుమంత్ అశ్విన్ అంటే అశ్విని, భరణి, రోహిణి 27 నక్షత్రాలు. భరణి గారు తమ్మారెడ్డి వచ్చాడు. తమ్ములు. అన్న ఎందుకంటే వికీ డోనర్ వాజ్ సుమంత్ అశ్విన్. ఐఎమ్ లీవింగ్ ఎనీవే, బట్ 2 minutes ప్లీజ్. సుమంత్ అశ్విని భరణి. బట్ హూ ఈజ్ యాక్చువల్లీ యాక్టింగ్? సందీప్ ఈజ్ యాక్టింగ్ ఇన్ నక్షత్రం. సందీప్ ఎవరు సార్? ఇట్స్ మధుమావయ్య కొడుకు సందీప్. Okay, I'm leaving. Yeah. Okay, I'm leaving. Madhu. ఒక స్టిల్, ఒక ఫోటో, ఒక ముగ్గురు కలిసి ఒక స్టిల్. యా, ఒక క్యూట్ స్టిల్. యా, thank you so much for gracing the occasion, sir. Happy to have you. Thank you so much. Very happy to have you. All right, so moving ahead. ఓకే, ఏం చెప్పాలనుకున్నా మర్చిపోయాను. నేను కూడా సేమ్ ప్రాబ్లంలో ఉన్నాను.